까꿍! 내 이름은 카르노 카르노 타우루스! 오늘은 내 친구 공룡들을 소개시켜줄 거야! 짜자잔! 친구들에게 제일 먼저 소개시켜줄 공룡은 바로 손톱이 기다란 테리지노사우루스예요. 머리에 기다란 관으로 의사소통을 하는 파라파라 파라사우롤로포스! 그대랑 무서운 공룡 친구. 등에 커다란 돌기가 있는 스피노사우루스예요. 꼬리에 뼈뭉치 안킬로사우루스. 뾰족뾰족 스테고사우루스도 있네요. 코끼리랑 비슷해요. 맘모스. 시노케라톱스예요. 트리케라톱스. 얼굴에 뿔이 세 개죠. 둘은 정말 닮았어요. 어? 싸우면 어떡해? 파키리노사우루스. 라자사우루스. 알에서 방금 깨어난 트리케라톱스. 여기 브라키오사우루스 아기도 있네요. 티라노사우루스가 빠질 순 없죠. 귀여운 아기 공룡. 동글동글 암모나이트. 주라기 월드에서 나온 안킬로사우루스예요. 뾰족뾰족 마치 갑옷을 입고 있는 것 같네요. 벨라키랍토르예요. 몸에 상처가 생겼다 사라졌다. 다른 공룡이랑 싸웠나봐요. 아노말로 파리스. 스티라코 사우루스. 머리가 아주 단단해요. 스티기 몰로크. 이 공룡의 이름은 마중가 사우루스예요. 카르보 사우루스. 무시무시한 이빨을 가지고 있네요. 코에 멋진 뿔을 가지고 있는 시노케라톱스. 테리지노 사우루스. 손톱이 정말 길어요. 앙투아노사우루스예요. 파라사우롤로포스. 목도리 도마뱀으로 유명한 딜로포사우루스. 드라코렉스예요. 사우로 펠타. 에드몬토 사우루스. 무시무시한 가면이네요. 이빨도 징그럽고 혓바닥도 징그럽고. 무서워. 바닷속을 헤엄치는 어룡 플래시오사우루스. 파키케팔로사우루스.
머리가 단단해요. 오, 몸에 상처도 나 있네요. 재빠르고 똑똑한 벨라키랍토르. 여기 또 다른 벨라키랍토르예요. 점프를 정말 잘하네요. 테리지노사우루스, 아낭구에라. 플레시오사우루스, 스테고사우루스, 기가노토사우루스, 디메트로노돈, 등이 뾰족뾰족하네요. 아구스티니아, 스피노사우루스, 가장 긴 목을 가진 수장용이에요. 엘라스모사우루스, 딜로포사우루스, 카르노타우루스, 펜타케라톱스, 스코르피우 베나토르, 무시무시한 하이브리드 공룡 인도미누스예요. 초록색 티라노사우루스, 또 다른 하이브리드 공룡이죠. 인도랩터, 티라노사우루스예요. 오, 입속에 뭐가 들어가 있네요. 바로 인도미누스 머리예요. 입이 정말 큰 티라노사우루스. 하늘을 날아다니는 인형 푸테라노돈이에요. 디메트로노돈, 알로사우루스, 아라파사우루스, 티라노사우루스, 파란색 티라노사우루스예요. 헤레라사우루스, 거대한 도마뱀이라는 뜻을 가진 바닷속에서 사는 크로노사우루스, 딜로포사우루스, 마지막으로 리오플레오로돈까지 만나봤어요. 안녕!